క్యాజువల్గా వచ్చే దగ్గు ఒక వారంలో తగ్గిపోతుంది, కానీ బ్రోంచిటిస్ లాంటి క్రోనిక్ ఇన్ఫెక్షన్స్ వల్ల వచ్చే దగ్గు తొందరగా తగ్గదు. అదే పనిగా వచ్చే దగ్గు ఆస్తమా లేదా యాసిడ్ రిఫ్లెక్స్ కి సిమ్టమ్స్ అవ్వచ్చు. సైనసైటిస్ వల్ల లేదా ఏసీఈ ఇన్హిబిటర్స్ వల్ల వచ్చే సైడ్ ఎఫెక్ట్స్ లో దగ్గు కూడా ఒకటి. ఒక వారం కంటే ఎక్కువ రోజులు మీకు ఆగకుండా దగ్గు వస్తే మాత్రం ఖచ్చితంగా డాక్టర్ని కన్సల్ట్ అవ్వండి. ఇన్ కేస్ మీరు సిగరెట్లు ఎక్కువగా తాగుతుంటే మాత్రం మీరు డాక్టర్ని కన్సల్ట్ అయినా వేస్టే. ముందా సిగరెట్లు మానేయండి, సగం రోగాలన్నీ తగ్గిపోతాయి.